আতর লুন সিয়ন সিয়ন, দেখিতে হলমের মতন রে। ভক্তি ভক্তি আতর হইসা, আতত্তন দর গরি, জেসমিনা বইন সুন্দরী। উফ, এত সুন্দর গরি তুই গান বানো দে। আসলে এগিন গরি তো আঁর মন্নান লগে গই তুই। তোঁয়ার বেডার হতা মনত অইলে আঁত্তু গান ডাউন অই যাগই, ন বুঝো? আহা, বারবার হালি বেডা ইবারে কা ডাহিয়া ন। ইতার হতা মনত ফইল্লে তো আঁর একবারে ফানসা ফানসা লাগে যিবো। ইতারে আঁর মোর সম্পর্ক তো। হালার ফুয়ার আঁই অতিন হিসাবে মোটেও সহ্য গরি ন ফারি দে। মারে মা, আঁই হইদ্দি, আঁরা দুনোজনর মাঝখান দি আবার ইবা কা আইল। আঁই তোঁয়ার লই সময় ফাইন্নি। তোঁয়ার নাক ইবা মাঝদি মাই যার গই দে। ইতে ধরে দে রে, বুইজ্জে ইতে। নাক ধরে তোঁয়ার? অ। হায় হায়। আকাশেতে লক্ষ তারা, চাঁদ কিন্তু এক তারে। উইয়া, ডার্লিং, চলে যাচ্ছি। মারে, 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 কি মেলা মারছিস? কি ইবা হন? ওষুধ থাইয়া কইছে না? ইবা হন? ওষুধ থাইয়া থেকে। হন ডাক্তার দিয়ে দে ওষুধ? হালার ফুয়া তো আছে, মাথা ঘুরাই উঠতে তো তোঁয়ার গাত আইয়েরে ফইজ্জে দে। এই, তুই ওরে, তুই সত্যি বাতাস এরি দে বেডা। কিয়র বাতাস এরি তো? ফেম গরি দে। কি তুই, কিয়র দে? ফেম গরি দে। আদুয়া মুখে ওরে তোর মুখত ফেম গরি দি মানাই? জুনু, জুনু, এইভাবে অস্থির অইলে তো নইবো। না। আরে তোঁয়ার তো জুনু, জুনু গরি কি হতা বাবার। স্ট্যান্ড বাই হই দে বলে হালার ফুয়া, ইয়ান তো যাইলে যা নইলে জুতার বাড়ি মাইজ্জুম। আরে, হঠাৎ গরি কি? এই বেড়ার ঘরত বেড়া। সুর অই না, সুরি ইয়ান বাই ফেলিম দে উড়ে মারি না। আরে হদ্দ তুই। এই, তোঁয়ারা দুনোজন এইল্লে গরি হইজ্য গইল্লে অইবো না? তুই আঁর প্রেমিকার সামনে বই গা গাই গাই, হ্যাঁ, আঁরে হদ্দে, আঁই হাল্লা হতা হই। তোঁয়ার প্রেমিকা মানে? আহা, এনে উগ্গো মানুষ। এনে কি তুঁই তাহলে ফেম গরো না? হতা ক্লিয়ার হ। তুই ন গরে তুল্লা হাল্লা গরে দে, ফেম গরে দে, ওই বেটা। এই, তুই, তুই, তুই। আঁই তোর হালাম্মার লই মাতি দে। তোর হালাম্মা যেন হয় এন। তুঁই কি তাহলে ফেম গরো না? আরে না, না, এনে ইতে ফল দে, ফল দে। ফল দে? মাথার সমস্যা আছে। ফেম তো ন গরো? না, না, না। তাহলে ধরো জুতান ল। জুতান তো হালার ফুয়ার দুবার দুই গালে মারিয়েরে হঅ দে ইয়াত্তু দূর অ। কিয়া? তোম্মা ফিডা ফানিলে মারতো? এই। তোম্মারা তো দিস দে ইয়ান। তোম্মারে গম লাগে না? আরে, ইয়াদে আঁই মরদ অক্কলর গাত আত তুলতো ন চাই, ফেট ফুরে। তাহলে তুই মারি দিতে না? না। না। এই, থিয়, থিয়, থিয়। আরেক্কা মারিসা, আরেক্কা। মারে। ও মা। এই, কি বেডি? হরি, তুই বুড়া বেডি। তোর তো শরম নাই। হ্যাঁ? তোর তো শরম নাই। আরে শরম কেন? তাই তুই তোর শরম ফাতা ন দে। ইবে কি হস? ইবে হস, স্কুলে বইতে কি নাকি? তোর তোর মা বাপে শরমর ফাতা দিম। আরে শরমর ফাতা ন। শরমর ফাতা ন দড়ি। হ্যাঁ। লাজার লাকেডা হাবা দিয়ে দিবারে। হরো, তোর হাছে তোর মা, তোর হালা, তোর মার নানি, তোর বউ, তোর প্রেমিকা হনো ডিফারেন্স নাই। ও ডিফারেন্স না কি তুই? হ্যাঁ? আঁই কি তোর মারে হালাম্মা ন ডাকি? তুই হে বেডি বেডি মিক্কা চা। এ বেডি বেডি মিক্কা চা। চাই তো। তোর মাত্তু বাড়ি বয়স হন মিক্কা হম না। আরে ইবার লাই আর মারলো কি? হ্যাঁ? ও জুনু। ফেম গরত দে। হাল্লা ফেম গরত দে। হিতিলো। তোর এই ভিতরে ইতি ফেম গরত দোয়া। আরে না লাগি। এ, আঁই হইলাম না, না, না। আঁই হইলাম না, না, না। ইবা আসমানর চান, চান। তোর ইবা জুনজারা, জুনজারা। মার। কিরে, তুই কিরে দে আবার? আল্লাহর ফুয়া, দুনিয়ার মাঝে আর মাইয়াফুয়া ন দে। এই লোক বুড়া হান্ডাস, এই লোক বুড়া হান্ডাস, ইবার লই ফেম গরত দে। এই লে মাইয়াফুয়া তো লাল দি ফারতা দে, 50 টিয়া ধরে বেচা যা দে। এই লে মাইয়াফুয়া লাল দি ফারত মাইয়াফুয়া বেচা যায়। বেচা যায়। মাইয়াফুয়া দি কি করে? আরে মাইয়াফুয়া, আরে তোর আরো বড় সুন্দর সুন্দর মাইয়াফুয়া অক্কল অরি। অত্তে 80 টিয়া দি বেচা যা দে, ইল্লা আছে। এতারা কি রে? ও, মামি, তুই না, না, তোরা দিকে অপমান গরত দে, তোর লই এত গা গাই গাই ইতে ফেম গরত দে, তোর প্রেমিকে তোরা দিকে অপমান গরত দে। এই তো, দেখুন না, দেখুন না, আঁর জানি বই দে একদম পবিত্র। দেখো, তোর প্রেমিকা ফেম গরে দে। আঁর হতা ন হ। না, না। আঁর রুচিয়া তো হারাপ ন। এই বেটা, তুই। এই তো, ফাই গেই, ফাই গেই। এই তো, এই তো। এই তো। আর ফাই গেই। দেখুন না। তোমার বা, আর বোয়া দিকে। হ্যাঁ। আমার তোমার বউ গো এরে, ফারা আগাগুড়া গরু মারি দিয়ে ফান গরি মারি দিয়ো। আরে ওই গিয়া বাদমাইশা কুত্তা অক্কল যেন কুত্তির ফিছে দুঁরে। হ্যাঁ। এইলা করে কুত্তিও দুঁরের, কুত্তাও দুঁরের। তুই এহর কেউ ন মাতিবি, এহর কেউ ন মাতিবি। এই মাল তোমার? অয়, অয়, অয়। এই। আরে, আতে গিয়ে কই দে? আঁই চিন্তা গরি দি। ও, শুনা, আঁই আজি গেলাম তো, আজি এনে ইয়ত বইয়ে না, আঁই চোখে কিছু ন দেহির। আঁই বই দেহির দি ইতারা মারামারি গরে, ইতারা হন। মা, আর জানো না? আইয়ানি দিচ্ছে রে, জামাই ডাই ফেলে দে ডাইরেক্ট। হদ্দে আঁত্তুন তোরে জামাইর মতো লাগবে। আমার পর জামাই ডাকে দেখে তুই শুন না। কি বেটা, আই বেটা, আর পরে বোর্ডিং যাইতে চাই। এই! কি? যাইবো, যাইবো, অবশ্যই যাইবো। যার এইল্লা লুইচ্চা জামাই থাকিতে বউ ইবার হত ভালা অইবো। এই। ইবা লুইচ্চুন্নি। এই বেডি, হতাবার্তা কেন সাবধানে হই। আচ্ছা, এই অদাসমিন, ইয়া, তুই আঁত্তুন এই লাখ লাখ টিঁয়া নিয়েরে, এই সেংরা সেংরা ফুয়াইনর আঁরে মুটে 1 লাখ 70,000 টিঁয়া দিয়ে দে, আঁই হই দে আঁরে 5 লাখ টিঁয়া দঅ, হ্যাঁ। ন দে হনো ভাবে। এ মারানি যে মারানি, ফেম সম্পর্কে কি বুঝিবো? আঁই তো টিঁয়ার উঅর ফেম গরি দিয়ো না। অবু। অবু, তুই তো গালর ফাট্টি ধরে, ফত্তিন ফত্তিন তোরে 50,000 টিঁয়া ধরে দিদুম, হত্তু দিয়ে। তাইলে টিঁয়া। তুই লই চলে দে দিদে। তাইলে টিঁয়া। টিঁয়া শেষ গরি দিদে। বালা, বালা হাত টিঁয়া শেষ গরি। এ, টিঁয়া। টিঁয়া। আঁর বউর মাথা হারাপ অই গিয়ে গই। এই চুপ থাকো। কি মেন্টাল? ফালতু হতা ন হইবে। তুঁই লাখ লাখ টিঁয়া লইয়েনে, অবৈধভাবে টিঁয়াগিন লইয়েনে তুঁই শোষণ গইত্তা লাইগ্গো। তোঁয়ার আলমারির ভিতরে, তোঁয়ার ব্যাংকের ভিতরে, বেক কিছুর ভিতরে টিঁয়া আর টিঁয়া। তুঁই অথচ কেউরে উগ্গা টিঁয়াও ন দঅ। এই যে গরিব অক্কল আছে, যারা ফরালেহা গরিত ন ফারে, যারা হানা হাইত ন ফারে, হ্যাঁ, বৃদ্ধ আশ্রম আছে, এতিমহানা আছে, হনো মিক্কা তুঁই টিঁয়া ন দঅ। বেক টিঁয়া তুঁই রাহি দঅ। এতাল্লাই আঁই চিন্তা গইজ্জি দি, আঁর আত্মীয় স্বজন যারা গরিব আছে, ইতারারে আঁই সাহায্য গইজ্জুম। কিন্তু ইতারা তো আঁত্তুন সরাসরি সাহায্য ন লইবো। ইতে অইলদে আঁর নাতি, আঁর দূর সম্পর্কের নাতি, ইতে অইলদে, ইতেও আঁর নাতি দূর সম্পর্কের, বুইজ্জো না? কিন্তু ইতে ফরালেহা গরিত ন ফারের, ফরিক্ষার ফি দিত ন ফারের। এতাল্লাই বুলি আঁই তোঁয়াত্তুন টিঁয়া লইয়েনে ইতার ফরালেহার হরচ চালার। আর ইতে ব্যবসা বাণিজ্য গরিত ন ফারের কি, মানে আঁত্তুন টিঁয়া তোলার। তো এই সুযোগে আঁই চাইলাম দে, টিঁয়াগিন যদি দিয়েনে আঁর জামাই ফাপ মুক্ত অয় এক্কান অইলো, ইয়ান আল্লার হাছে ফাইবো। ও, ইয়ান না, ইয়ান আঁই আগে জানিলে তো আঁর নাতি অলর বউইন আঁই বেড়াইত দিলাম তো। আরে, আঁই তো, তুঁই এই নিয়ত গরর দে তাইলে আঁই তোঁয়ারে এইল্লা গরি কুন নজরে চাই বেড়াই ন দিতাম। আচ্ছা না, দিয়া না কি গই ইয়ান, ও নাতি বউ অক্কল, তোঁয়ারারে বেড়াই দর কি দি কিছু মনে ন গইজ্জো। আজিয়া চলো বেগ্গুন আঁর ঘরর মধ্যে, চলো। চলো।